เจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ธรรมะ สวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับทุกท่านเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจันทร์ตี้ 4 เดือนตุลาคม พุทธศักราช 2564 วันนี้เป๋นวันเดือน 12 เหนือ แฮม 13 ค่ำ เดือน 12 เหนือ แฮม 13 ค่ำ พร่ำว่าเป๋นวันจันทร์ ตี 5 กับ 5 นาที ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ธรรมะสวัสดีทุกท่านทุกคน ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ มาปะกั๋นในรายก๋าน เสียงธรรม แสงอรุณ มาปะมาปบกับอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน มาปะมาปบกับญาติโยมต้านสาธุชนต้านตังหลายเป๋นประจ๋ำ ตั้งแต่เวลาตี 5 เป๋นต้นไป วันพูกนี้ก็จะได้สวดมนต์ธรรมจักรกัปปวัตตนสูตรในเวลาตี 5 เถิงตี 5 เกิ่ง วันจันทร์นี่ก็ฟังธรรมะ วันก๋านสวดมนต์ วันปุ๊ด อันนี้ก็มาฟังธรรมะ วันพฤหัสสวดมนต์ วันศุกร์ก็ฟังธรรมะ สลับสับเปลี่ยนกั๋นไปอย่างนี้ ก่อนหน้านั้นเฮาก็สวดมนต์กั๋นตลอดทุกวัน เวลาตี 5 เถิงตี 5 เกิ่ง แล้วก็ใก้จะออกวรรษา เฮาก็สลับกั๋น ฟังธรรมะแล้วก็สวดมนต์สลับวันกั๋น หลายท่านก็ชอบตี้จะสวดมนต์โดยรายก๋านเวลาเมื่อเจ๊า ตี 5 เถิงตี 5 เกิ่ง บางท่านก็ชอบหุม เปิงใจ๋ปอใจ๋ บางท่านก็สวดได้แล้ว บางท่านก็บ่ากองได้ยินเสียงสวดมนต์ก็ไหลหนีไปเหีย บางทีก็แล้วแต่ความชอบเนาะ ก๋านตี้จะเซาะแสวงหา บางท่านเปิ้นก็เซาะแสวงหาคนเดียว ไปเซาะเปิดรายก๋านตี้นั้นตี้นี้ รายก๋านอื่นๆ รายก๋านต่างๆ ก็มีตี้เปิ้นสวดมนต์ในช่วงตี 5 ก็แล้วแต่คนตี้จะหุม แล้วแต่คนตี้จะชอบ อันนี้ก็ขึ้นอยู่กับความเปิงใจ๋ปอใจ๋ของแต่ละท่าน เจ๊านี้จะมาอู้เถิงเรื่องยศ จะเอามาอู้ต่อในต๋อนสัปดาห์ตี้แล้ว สัปดาห์ตี้แล้วก็คือเมื่อวันศุกร์ วันศุกร์ตี้ 1 ได้อู้ไปเรื่องเกี่ยวกับยศ ก็โวยเหมือนกั๋นเนาะ ศรัทธาญาติโยม เผลอกำเดียวบ่ดายก็ศุกร์เสาร์อาทิตย์ วันนี้วันจันทร์แล้วนะ จันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ อาทิตย์ เผลอแป๊บเดียว เดือนตุลาคมนี่มีอยู่ 31 วัน แล้วก็ช่วงเดือนตุลาคมนี่ก็เป๋นเดือนของก๋านออกพรรษา ศรัทธาญาติโยมท่านตังหลาย ออกพรรษาวันตี้ 21 วันตี้ 21 ตุลา นะ ญาติโยมท่านผู้ฟังตังหลาย ก็แหม 3 สัปดาห์ แหมสองศีล ก็ออกพรรษาแล้ว ญาติโยมท่านตังหลาย แต่วันก่อนเมื่อวันศุกร์นั้นอู้เถิงเรื่องยศมีสามอย่าง ยศมีสามอย่างก็คือ ถ้าอู้เถิงความเป๋นใหญ่ ฮ้องว่าอิสริยยศ ถ้าอู้เถิงพวกพ้องก็ฮ้องบริวารยศ ถ้าอู้เถิงเรื่องจื้อเสียง ก็ฮ้องว่าเกียรติยศ ได้อู้เถิงตั๊ดนี้ ก่อนตี้เฮาจะมาอู้รายละเอียดต่อไป ก็ขอหื้อญาติโยมตังหลาย ได้ฮู้เถิงประโยชน์ของความมียศไว้เหียน้อยก่อน เหมือนโฆษณาหน้าร้าน จวนหื้อลูกค้าเข้ามาชมสินค้าตี้หน้าร้าน แตนตี้จะผ่านแล้วผ่านเลยไป แล้วถ้าหากเป๋นไปได้ ก็ใค่แก้ความหันตี้ว่า ยศแก๋งกิ๋นบ่ได้นั้นเหีย ยศตึงสามอย่างนั้นมีไว้ก็ดีแล้ว คนฉลาดก็อยากได้อยากมี แม้ตางศาสนาก็สอนหื้อฮู้จักขวนขวายสร้างยศไว้กับตั๋วเอง หรือทำตั๋วเองหื้อเป๋นผู้ตี้มียศ หลักฐานมีอยู่นัก มีพุทธดำรัส ตึงตี้เป๋นกำของเกจิอาจ๋ารย์ก็มี ในเรื่องของคัมภีร์ต่างๆ ปรากฏในธรรมบท เปิ้นก็มี ศรัทธาญาติโยมท่านสาธุชนท่านตังหลาย แปลความเป๋นไทยแล้วเปิ้นก็ว่า ยศย่อมเจริญแก่คนขยันทำงาน มีความรอบคอบ ทำงานสะอาด มีความดำริดี ฮู้จักระวังตั๋ว เลี้ยงชีพชอบ ทั้งบ่มัวเมาประมาท นี่ ศรัทธาญาติโยม ในมหาสมัยสูตร หรือว่ามหาสมัย เป๋นสวดมนต์ฉบับหลวง เปิ้นก็อู้เถิงคุณสมบัติพิเศษของเตวดาผู้ยิ่งใหญ่ตี้มาเข้าเฝ้าพระพุทธเจ้า มีบทนึ่งตี้เปิ้นสวดว่า อิทธิมันโต ชุติมันโต วรรณวันโต ยัสสสิโน นะ อันนี้ก็หมายถึงว่า เป๋นผู้มีฤทธิ์ อิทธิมันโต ชุติมันโต เป๋นผู้มีรัศมีโชติช่วง วรรณวันโต มีผิวพรรณวรรณะงดงาม ยัสสสิโน ก็แปลว่ามียศนะ จากบทสวดมนต์ จากบาลีตี้ยกมานี้ก็ จี๊หื้อหันในแง่นึ่งว่ายศเป๋นส่วนนึ่งของความสำคัญ เป๋นบุคลิกลักษณะของเตวดา ซึ่งเป๋นหมู่จาวสวรรค์ ก๋านตี้พระพรรณนาหื้อมนุษย์ฟัง ก็ย่อมแสดงหื้อหันอยู่ในตั๋วว่ายศเป๋นสิ่งสำคัญตี้หมู่มนุษย์ก็สนใจ๋ตวย เพราะถ้าเป๋นสิ่งตี้มนุษย์บ่นิยมอยู่แล้ว ก็ป่วยก๋านตี้จะเอามาบรรจุในบทสวดมนต์เนาะ ในปอนเจ็ดประก๋าน ปอนเจ็ดประก๋านตี้เวลาเฮาไปฮับปอน เวลาพระเปิ้นหื้อปอนกับเฮาเนี่ย เวลาทำบุญอะหยังต่างๆ ก็มีกำอวยพร มีกำว่ายศอยู่เข้าไปตวย ปอนเจ็ดประก๋านตี้ว่า อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วรรณวัฑฒโก สุขวัฑฒโก อายุวัฑฒโก ก็ขอหื้อเจริญโดยอายุ ธนวัฑฒโก เจริญโดยทรัพย์ สิริวัฑฒโก เจริญโดยสิริ ยสวัฑฒโก เจริญโดยยศ พลวัฑฒโก เจริญโดยก๋ำลัง วรรณวัฑฒโก เจริญโดยผิวพรรณ สุขวัฑฒโก เจริญโดยความสุข เยียะ แล้วก็มีกำปอนแถมบทนึ่ง เปิ้นก็เอายศเข้าไปใส่ในปอนนั้นเหมือนกั๋น มีกำบาลีตี้เปิ้นจั้งสวด เปิ้นจั้งหื้อปอนกับเฮาเหมือนกั๋น จะยะสิทธิ ธนัง ลาภัง โสตถิง ภะคะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสวา สะตะวัสสา จะ อายู จะ ชีวะสิทธิ ภะวันตุ เต กำว่ายะสวา ยะสวานี่ก็แปลว่า ขอหื้อเป๋นผู้มียศ นี่ เหมือนเดียวกั๋นกับปอนว่า ยะสวา จะยะสิทธิ ธนัง ลาภัง โสตถิง ภะคะยัง สุขัง พลัง สิริ จะ อายุ จะ วัณโณ จะ กำว่ายะสวา ยะสวา เนี่ย ก็มีกำว่ายศเข้าสู่ในบทนี้ ก๋านตี้ยศมาปรากฏในกำปอนนะ ก็แสดงหื้อหันว่าคนตึงสองฝ่ายหันว่ายศมีประโยชน์ คือฝ่ายพระก็รับรองว่ายศเป๋นของดี ก็เลยได้หื้อพระเป๋นผู้ตี้หวังดีต่อจาวบ้านเนาะ ถ้าต้านหันว่าบ่ดี เปิ้นก็คงจะบ่หื้อมีก๋านยืนยันอย่างนี้ ฝ่ายจาวบ้านก็ต้องหันว่ายศดีเหมือนกั๋น ถ้าหากยศเป๋นของตี้จาวบ้านว่าบ่ดี เป๋นของตี้บ่หุม แล้วเป๋นจาใดเปิ้นถึงเอามาใส่ในกำอวยพร หื้อคนทุกชนชั้น ตั้งแต่พญาเจ้าเมืองจ๋นเถิงสามัญชน แม้แต่พระสงฆ์ตวยกั๋น ก็มีปอนบทนี้อยู่ อายุวัฑฒโกเนี่ย ปั๋นปอนบทนี้ บ่ว่าทำบุญกับใผนะ จะฐานะอย่างใดกับอายุวัฑฒโกหมด จะยะสิทธิ ธนัง ลาภังหมด ว่าจะอู้เถิงความดีของยศก็เลยไป ยังบ่ได้อู้ เมาไปอู้เถิงเรื่องว่า ในบทกำปอนพระเปิ้นก็สนับสนุนหื้อเป๋นคนมียศนะ เอ้า ศรัทธาญาติโยม ต่อไปเฮาก็มาฟังว่ายศดีอย่างใด ตี้ว่ายศดี ดีตั๊ดตี้ว่ายศเป๋นปัจจัยแห่งความสำเร็จตึงหมดตึงมวล จ๋ำง่ายๆ อิสริยยศชนะอุปสรรค บริวารยศชนะงาน เกียรติยศชนะภัย นะ ตี้ว่าอิสริยยศนี่ชนะอุปสรรค ชนะจาใด คือว่าคนตี้มียศนี้เนี่ย กำว่ายะสวา เปิ้นฮ้องว่าเป๋นผู้หลักผู้ใหญ่ ยะสวานี่ก็เป๋น นะ ถ้าจะอู้ต๋ามภาษาจาวบ้านบ้านเฮาก็ว่าคนใหญ่คนโตอีกอะ ผู้หลักผู้ใหญ่ คนใหญ่คนโต คนตี้มีอิสริยยศ บ่ว่าจะกึ๊ดจะเยียะอะหยัง อุปสรรคต่างๆ ก็จะแคล้วคลาดเนาะ หลบหน้าหนีหายหมด ก็หันกั๋นอยู่ทั่วไป ยกตั๋วอย่าง อย่างก๋านเดินทาง ถ้าคนธรรมดาสามัญจะไปไหน ก็มันก็มีอุปสรรคอยู่หมด ร้อยแปดปันเก้า เซาะรถไปส่งก็บ่มี รถมีแล้ว ซื้อตั๋วบ่ได้ ตั๋วรถวิด ไปผิดพลาดเวลา นี่ บางทีก็มีตั๋วแล้วก็หาตี้นั่งบ่ได้ อย่างเฮาไปขึ้นรถไฟไปลำปางอะ เนาะ หมายความว่ามันมีอุปสรรคระหว่างทาง ระยะทาง เป๋นอย่างอี้ตลอดนะ ท่านผู้ฟังญาติโยมท่านสาธุชน อย่าว่าแต่เดินทางไปถึงบ้านอื่นเมืองอื่นเลย เพียงแต่ว่าจากบ้านเฮาไปถึงกาดนี่บ่ได้นะ มันก็ยังมีอุปสรรค ติดไฟแดงพ่อง อะหยังพ่อง รถขวางทาง โอ้ บ่ใจ้ง่ายๆ เหมือนกั๋นนะ บางทีก็ มันก็จะต้องมีอะหยังทุลักทุเลอะนะ บางทีก็เหมือนกับคนติดๆ ขัดๆ อะ ศรัทธาญาติโยม อะหยังทำนองเนี้ย แต่ถ้าใผมีอิสริยยศนักๆ สมมุติว่าเป๋นถึงอธิบดีรัฐมนตรีเนาะ กำว่ายศวา ไก๋มอก มีต๋ำแหน่งเป๋น สจ. สส. เป๋นต๋ำแหน่งน้อยอี้นะ เป๋นผู้อำนวยก๋าน เป๋นผู้ใหญ่บ้าน เป๋นกำนัน เป๋นหยังก็ต๋าม ถ้ามีต๋ำแหน่ง หรือว่าเป๋นเจ้าบ้านผานเมือง เป๋นผู้ใหญ่น้อยอี้นะ บ่ากองออกว่าจะไปหั้นอี้นะ โอ้ เขาไปเคลียร์พื้นที่หื้อก่อน เรียบร้อย อู้กำเดียวบ่ดายเนาะ ศรัทธาญาติโยม ราชรถมาเกยเลย มีรถนำหน้าวี่ว่อวี่ว่อ บางทีนี่ลู่กั๋นไปส่งก็มี ลู่กั๋นฮับใจ๊ ถนนหนตางตี้เป๋นหลุมเป๋นบ่อนั่นก็ไปถมหมด ราบเรียบ เรียบเป๋นหน้ากอง อันตี้บ่เป่งก็เป่งหมด อันตี้บ่ดีก็ดีหมดเลย อันตี้บ่มีก็หื้อมีเกิดขึ้นเลย เป๋นเรื่องๆ ไปนะ ในเรื่องนี้ก็มีเหมือนกั๋น ความขัดข้องเกี่ยวกับบ่มีบ้าน ความขัดข้องเกี่ยวกับบ่มีเงิน มันบ่มีไปเลย ศรัทธาญาติโยม เป๋นว่ามีหมดครบถ้วนกระบวนความไปเลย ศรัทธาญาติโยมท่านสาธุชนท่านตังหลาย นะ อันว่าบ่มีนี่เป๋นว่าบ่มีนะ กำว่าไม่มีคือไม่มี เรื่องกิ๋นซ้ำฮ้ายบ่ขัดข้องนะ ศรัทธาญาติโยมท่านสาธุชน รวมความแล้วว่า ถ้ามีอิสริยยศนักๆ อุปสรรคมันก็กั๋วเนาะ บ่ว่าจะเป๋นเรื่องตี้อยู่ เรื่องตี้กิ๋น เรื่องตี้นอนเนาะ เรื่องไป เรื่องอยู่ เรื่องอยู่ เรื่องกิ๋น เอ๊ะเต๊อะเนาะ เรื่องอะหยังต่อเรื่องอะหยังมากมายเยอะแยะ มันก็สู้บ่ได้ ขอหื้อใหญ่ก็ปอละอี้นะ ทีนี้อุปสรรคตังหลายมันเป๋นพรรคพวกคนตี้บ่มีอิสริยยศเนาะ มันฮักใคร่ชอบพอกับคนตี้ว่านี้ขนาด บ่ากองกึ๊ดว่าจะเยียะอะหยัง ก็ลุมเข้ามาเป๋นหน้ากระดาน มาตึง 10 ทิศแปดทิศ เพียงแต่ว่าจะนึ่งข้าวกิ๋นสักหม้อนึ่ง ก็ โอ้ หื้อเป๋นอันว่า บางทีก็ลำบาก ถ้าบ่มีอิสริยยศนี่นะ จะนึ่งข้าวก็ลำบากรำคาญแต๊ๆ อันนั้นหมด อันนี้หมด บึดอันนึ่ง บึดอันนึ่ง ถ้าว่าจะไปไหนๆ กับเปิ้นพ่องนี่ โอ้ จ๋ำเป๋นต้องนั่งรอ ยืนรอ นะ จะได้ยืนได้เตียวไปก็มี ศรัทธาญาติโยม บางทีจะไปดีๆ อย่างเปิ้นก็บ่ได้ ต้องล่นเอา เนี่ย เพราะว่าบ่มีอิสริยยศ คนตี้มีอิสริยยศนี่ชนะอุปสรรคทุกอย่างเด็ดขาดเนาะ อิสริยยศคืออะหยัง ก็ยังบ่ได้อู้ ก็เอาค้างไว้เต้าอี้ก่อน แล้วก็ค่อยมาขยายความต่อไป บริวารยศชนะงาน ท่านสาธุชนคนดี ท่านผู้ฟังตังหลาย คนเฮาทุกคนนี่มีงานต้องทำเนาะ งานทำมาหากิ๋น งานทำอยู่ งานทำใจ๊ งานดู งานฟัง งานตี้เฮาจะต้องทำนี่ โอ้ มันบ่ฮู้จักหมด ทีนี้สมรรถภาพในก๋านทำงานของคนเฮาแต่ละคนนี่ มันน้อยกว่างานตี้จะต้องทำ อู้แถมอย่างนึ่งก็คืองานนี่มันเกินก๋ำลังตี้เฮามีอยู่ นะ ก้าเฮาคนเดียวนี่บางทีมันบ่สำเร็จอะ เนาะ เฮามีก๋ำลังปอก่อตี้จะยกของหนักเถิง 100 กิโลอะ อย่างตี้ญาติโยมเขา ครูบาอาจ๋ารย์พระสงฆ์เขาเปิ้นไปขนหินขนทรายกั๋นเมื่อตะวาเนี่ย คนเดียวมันไปได้หยัง ทราย 10 คิว หิน 10 คิว แล้วมาได้จะแล้วเต้าคนเดียวอะ ก๋ำลังบ่ปออะ ยกของหนัก ของหนักอะ แต่ของตี้เฮาจะต้องยก ของตี้เฮาจะต้องทำ มันบางทีมันหนักกว่านั้นอะ มันเกินก๋ำลัง ศรัทธาญาติโยมตังหลาย ข้าวสารกระสอบเนี่ยมันก็โอ้หนักละ เนาะ สายต๋าเฮาอาจจะสามารถผ่ออะหยังได้ระยะตี้จ๋ำกัด ตี๋เหียว่าประมาณ 100 เมตร แต่สิ่งตี้เฮาจะต้องผ่ออยู่ไก๋กว่านั้น บางทีเถิงลำปางปู้น อย่างบ่าเดี่ยวเนี่ย ถ้าเฮาใจ๊ก้าตู้ลำโพงอู้ มันก็แวดอยู่ก้ากุฏิเนี่ย เสียงก็อยู่ก้าใน อย่างในงานต่างๆ อย่างเฮา ตี้เฮาไปตานธรรมตี้ม่อนดอยนางแก้วตี้ผ่านมา ถ้าใจ๊ก้าเครื่องเสียงในงานหั้น มันก็มีก้าหั้นอะ แล้วหมู่ตี้เปิ้นฟังรายก๋านวิทยุ เปิ้นก็บ่ได้ยิน ก็ดักปิ้ง อย่างบ่าเดี่ยวนี้ ถ้าใจ๊ออกก้าตู้ลำโพง มันก็ออกก้าในกุฏิ มันก็บ่ไปเถิงเจียงฮาย บ่ไปเถิงลำปาง อย่างกั๋นเนาะ ศรัทธาญาติโยม บางสิ่งบางอย่างมันก็ไปไก๋กว่านั้นโดยเทคโนโลยี นะ งานเฮาก็ต้องมีบริวารมาแบ่งเบาเป๋นภาระธุระจ้วยกั๋น หูของเฮาก็จะสามารถจะฟังอะหยังต่ออะหยังได้ในระยะไก๋ๆ ห่างจากคนอู้ไป อันเนี้ย อันตี้อย่างเฮานั่งอู้กั๋นก้าสองคนนี่ เฮาบ่ใจ๊เสียงใจ๊หยัง มันก็อู้กั๋นได้ยินเต้าอั้น อย่างต้านพระครูเขาเปิ้นสนทนากั๋นตะคืนน่ะ ก้าเปิ้นนั่งอู้กั๋น บ่าเดี่ยวนี้เปิ้นไปแล้ว เวลาเปิ้นไปทำบุญฮับตาน เปิ้นนั่งอู้กั๋นก็ได้ยินสองต๋นเต้าอั้น สนทนากั๋น แต่ว่าเมื่อเปิ้นมานั่งอู้รายก๋านวิทยุ สนทนาธรรมกั๋น ญาติโยมเขาก็ได้ยินเกินกว่าตี้จ๋ำกัดไว้ กว้างกว่านั้น เนี่ย บางทีเฮาต้องก๋านฟังอะหยังไก๋กว่านั้นหลายร้อยหลายปันเต้า อย่างบ่าเดี่ยวนี้เฮาไปแถวลำปาง ไปแถวเมืองน่าน ไปแถวเมืองลี้ก็หลายร้อยกิโลอะเนาะ ต้านผู้ฟังญาติโยม บางทีเฮาคนเดียวเฮามีก๋ำลังบ่ปอนะ บางทีเฮาก็เผลอไป บางทีก็นึกว่า เออ ตั๋วเก่านี่เก่งเอียกะ ผ่อหันบ้านหันเมืองตึงหมด เป๋นสิ่งตี้ตั๋วเฮาบันดาลขึ้นมา แต่ความจริงแล้ว เนาะ ถ้าเฮาเช็คกั๋นออกไปแต๊ๆ นี่นะ เฮาก็จะปบว่า ตั๋วเฮาเองทำด้วยตั๋วเฮาแต๊ๆ น้อยเดียวเต้าอั้น ท่านผู้ฟังญาติโยม อย่างบรรดาตี้เปิ้นเป๋นข้าราชก๋านเนาะ แล้วก็เป๋นผู้ตี้ฮับผิดชอบในงานบางอย่างตี้ทำอยู่ขณะนี้ เปิ้นก็ฮู้ว่าเวลาเปิ้นมีเอกสาร มีหนังสืออะหยังส่งออกไป โต้ตอบระหว่างหน่วยงาน กาว่าต่างหน่วยงานอี้เนาะ ผู้บริหารจะลงมือทำด้วยตั๋วเอง จะเขียนตั๋วหนังสือสักตั๋วนี่บางทีก็บ่มี เพียงแต่ลงนามเต้าอั้นเนาะ ส่วนมากคนตี้กึ๊ดอักษรประดิษฐ์กำแต่งหนังสือขึ้นมาก็เป๋นผู้ใต้บังคับบัญชา เป๋นเสมียน เป๋นเลขา เป๋นอะหยังตังนั้นน่ะนะ เนาะ ญาติโยมตังหลาย อันนี้ถ้าว่าผิดถูกอย่างใดก็ตรวจตราแก้ไข เนี่ย ศรัทธาญาติโยม แป๋งหนังสือแต่ละฉบับแต่ละตั๋วนี่นะ ใผเป๋นคนทำก็ต้องมีคนทำขึ้นมา คนตี้เอาหินมาถมถนน มาลาดยาง มาแป๋งถนนเป๋นระยะหลายร้อยกิโลเนี่ย เป๋นใผ นั่นน่ะ ถูกแล้ว ท่านอธิบดีกรมทางหลวง อธิบดีกรมตางเป๋นคนสั่ง แต่ว่าเปิ้นก็บ่ได้อู้เถิงประเด็นตี้สั่งงานเนาะ แต่อู้เถิงคนทำงานตี้ขับรถบดก็ดี ขนหินขนหยังมา นะ ก็เป๋นใผ ตึงร้อย ตึงสิบ ตึงร้อยคนนั้น นะ ศรัทธาญาติโยม อันนั้นคือบริวาร คือคนตี้เป๋นบริวาร คนตี้มีบริวารนี่ มีพวกพ้องนี่ เอาชนะงานได้นัก เปิ้นว่าดีตี้พวก เนาะ มีความกว้างขวาง ดีกว่าคนตี้มีบริวารน้อย หรือว่าบ่มีเหียเลย บางท่านอาจกึ๊ดว่า โอ้ บ่จ๋ำเป๋นต้องมีพวกพ้องก็ได้ ถ้าเฮามีเงินน่ะ นี่เนาะ มีเงินเหียอย่างอี้นะ โอ้ บ่ใจ้ตึงหมดเน่อ ศรัทธาญาติโยม อันนี้ขอค้างไว้ก่อน แล้วก้อยเอาไปอู้ในต๋อนบริวารยศ อันนี้ญาติโยมตังหลาย เบื้องต้นก็ขอได้บอกว่าเงินทองตี้เฮาจ้างคนอื่นก็ดี หรือว่าสิ่งของตี้เฮาแจกจ่ายเลี้ยงดูคนอื่นก็ดี แต่ละอย่างนี่เป๋นเพียงเครื่องมือนะ สำหรับเยียะหื้อคนอื่นเป๋นบริวารเฮาเต้าอั้น อย่างเฮาเอาเงินไปจ้าง เอาเงินหื้อเจ้าของร้านอาหาร เจ้าของร้านอาหารได้เงินจากเฮา แกก็ก๋ายเป๋นพวกพ้องของเฮา จัดแจ๋งอาหารมาหื้อเฮากิ๋น เสร็จแล้วเมื่อเลิกงาน จบงานนี้ไป ก็เลิกเป๋นพวกพ้องกั๋นไปนะ เฮาอู้ขอร้องอะหยังดีๆ ขอมา เน่อ เขาหันเฮาอู้น่าอินดูน่าสงสาร เขาก็มาเป๋นพวกพ้องเฮา แล้วทำงานหื้อเฮา ตกลงว่าสิ่งตี้เฮาอ้างเถิง อย่างเงินทองเป๋นต้น เป๋นเครื่องมือ เป๋นเพียงเครื่องมือ สำหรับเยียะหื้อคนอื่นเป๋นพวกพ้อง หรือว่าเป๋นบริวารเต้าอั้น ฉะนั้นญาติโยมท่านตังหลาย ในก๋านจัดประเภทยศ เปิ้นก็เลยหื้อจัดเพียงบริวารยศนั้น บ่มีธนยศ หรือว่าบ่มีหิรัญยศอยู่ ส่วนข้อตี้ว่าเกียรติยศชนะภัย เกียรติยศชนะภัย คือคนตี้ทำความดีบำเพ็ญประโยชน์ไว้นักๆ จ๋นมีจื้อเสียง อย่างครูบาเจ้าศรีวิชัยเนี่ย เปิ้นมีจื้อเสียงเกียรติยศเหรอ เปิ้นมีศีล ศีลทำให้รอด โอ้ โดนสะปะนักหนาสาหัส ในตี้สุด สุดท้ายมาครูบาศีลธรรม ครูบาศรีวิชัยเปิ้นก็รอด เนี่ย ศีล บางคนมันจะรอดอย่างใด ศีลต๋ามหื้อเฮาป๊นภัยอย่างใดอะ ก็เอาครูบาศรีวิชัยนี่มาเป๋นแบบอย่างกะ ครูบาศีลธรรมเนี่ยเนาะ เปิ้นได้ทำประโยชน์จ๋นมีจื้อเสียงเป๋นตี้เคารพของคนทั่วไป ต๋ามปกตินี่ ย่อมเป๋นผู้ตี้ห่างจากภัยไก๋จากเวร คือบ่มีใผมารังแกข่มเหง เนาะ มันก็จริงอยู่ในท่ามกลางคน ในท่ามกลางบัณฑิตก็ย่อมมีคนพาลปะป๋นอยู่อะ มีตึงคนดีตึงคนบ่ดี แล้วก็ในท่ามกลางของคนตังหลายตี้ฮักดีฮักสงบ ก็ย่อมมีคนตี้ฮักบ่สงบ เปิ้นฮ้องว่าคนกวนหมู่ เปิ้นไปต๋ามแนวเดียวกั๋น บ่ไปต๋ามแนว ฮู้จะเอาหมู่ลุยุ่งเนี่ย นะ ศรัทธาญาติโยม มีผู้ก่อกวน หรือว่าเป๋นมารนะ เป๋นมารมาขัดขวาง ผู้มีเกียรตินี่อาจจะได้รับภัยจากคนประเภทนี้ คือคนพาล คนใจ๋อันธพาล คนอยู่ในบ่สุข นะ อยู่บ่เป๋นสุข อยู่ดีบ่จ้าง ก็จะได้รับความเดือดร้อนจากคนประเภทนี้ แต่เขาก็ทำได้บ่เมินนะ บ่ได้ตลอดไป มันก็บ่ตลอดไป เป๋นเพียงสิ่งตี้เป๋นไปได้น้อย ถึงแม้จะมีขึ้น คนตี้เปิ้นฮักดี เปิ้นก็จะจ้วยคุ้มครองป้องกั๋น บางทีอู้อะหยังตี้มันบ่จริง เปิ้นก็จะอู้แก้ไขแตนหื้อไป เออ มันบ่ใจ้อย่างอั้นเน่อ เนี่ย อันนี้คือคนตี้เปิ้นบำเพ็ญประโยชน์ เป๋นเหตุหื้อคนพาลเหล่านั้นป้ายก๊านไปอะ ท่านผู้ฟังญาติโยม ถ้าเฮาพิจารณาตางด้านสภาพของจิตใจ๋ คนตี้ทำตั๋วเป๋นภัยแก่คนอื่น เนื่องจากถูกกิเลสมาบีบจิตใจ๋ จ๋นเยียะหื้อเกิดก๋านดิ้นรนเนาะ ตึงก๋านกระทำ ตึงความกึ๊ดตี้มันบ่ดี ยังถูกความอาฆาตพยาบาท ถูกความโขด ความอิจฉาริษยา ความละโมบโลภมากหมู่นี้ครอบงำ จื้อเสียงของคนตี้เปิ้นมีคุณงามความดี ฟุ้งขจรกระจายไปเนี่ย นอกจากจะเป๋นตี้ได้ยิน เป๋นตี้ฮู้จักของคนตังหลายแล้ว ยังมีประสิทธิภาพอย่างนึ่งอยู่ในตั๋ว คือจื้อเสียงของเขานั้น ได้เข้าไปคลี่คลายความโหดเหี้ยมในใจ๋ของผู้ตี้ได้ยินได้อย่างน่าประหลาด ก๋านตี้ผู้มีความมุ่งฮ้ายอยู่ในใจ๋ จะบ่ายหน้าไปทำฮ้ายคนสามัญทั่วไปนั้นก็ฮู้สึกว่าเป๋นของง่าย แต่ถ้าบ่ายหน้าเข้าไปหาผู้ตี้มีเกียรติอันสูง ย่อมเป๋นความลำบากเนาะ เพราะเป๋นก๋านเดินสวนกระแส เดินคนละทาง เหมือนเดินบ่ายหน้าไปหาตะวันส่องหน้ามันแป๊ต๋า ยากกว่าคนเดินหันหลังหื้อตะวัน ทุกขณะตี้เขาเคลื่อนเข้าไปหาคนตี้เปิ้นมีคุณงามความดี บ่ว่าด้วยก๋ายก็ต๋าม ด้วยความกึ๊ดก็ต๋าม กิเลสเหล่านั้นก็จะถูกบีบ ถูกขจัดคลายไปนะ อู้มาเถิงตะนี้ ก็ใค่ฝากหื้อต้านตังหลายได้กึ๊ดเหียสักหน่อยว่า ก๋านตี้ตางพระศาสนาสอนหื้อเฮานึกเถิงคุณพระพุทธเจ้าตี้ว่าพุทธานุสติเนี่ย ก็ด้วยเหตุผลตี้ว่ามานี่ คือพระพุทธเจ้าเป๋นผู้ตี้มีเกียรติคุณอันสูงยิ่ง จื้อเสียงของพระองค์เนาะ เพียงแต่ใผน้อมนึกก็สามารถคลี่คลายกิเลส ปรับจิตตั๋วเองจากฮ้อนเป๋นเย็นนะ บ่นักก็น้อย ก๋านนึกเถิงพระพุทธเจ้าบ่ได้หมายความว่าเป๋นก๋านเยียะหื้อพุทธองค์ไปได้ดิบได้ดีอะหยังนะ ศรัทธาญาติโยม ผลดีบ่ได้ตกอยู่กับพระองค์นะ แต่ผลดีเหล่านั้นตกอยู่กับตั๋วเฮาเองเนาะ ผลนั้นก็บ่ได้หมายความว่าจะมีแก้วแหวนเงินทองไหลมาเทมา แต่เป๋นก๋านเพิ่มความสะอาดขึ้นในใจ๋ของผู้ตี้มีพุทธานุสติ จ๋ำง่ายๆ ว่า บ่ใจ้เฮานึกเถิงพระองค์ แต่นึกเถิงตั๋วเฮาเองนั่นน่ะ ศรัทธาญาติโยม ตี้อู้มาเถิงต๋อนนี้นี่ เปื้อจะปูตางแบ่งตางหื้อผู้ฟังตังหลายหันว่า เกียรติยศชนะภัยได้อย่างใด มาอู้เถิงต๋อนนี้แล้วนะ ความก็ยังบ่กระจ่างแต๊เตื้อเนาะ เพราะเป๋นเหตุเป๋นผลตางจิตใจ๋ ถ้าญาติโยมจะฮับไปพิจารณาหื้อแจ่มชัดชัดเจน ก็ฟังในโอกาสต่อไปเถิด แล้วก็ขอหื้อฮู้ว่า ตี้ว่าผู้มีเกียรติชนะผู้มุ่งฮ้ายนั้นเนี่ย บ่ใจ้ไปมุ่งทำฮ้ายต้องเจ็บปวดหรือว่าล้มต๋ายลงนะ แต่เป๋นก๋านชนะความฮ้ายในใจ๋ ความขุ่นมัวในใจ๋หื้อมลายไป มายไป จ๋างไป ก๋านชนะแบบนี้เป๋นก๋านชนะตี้บ่มีผู้พ่ายแพ้นะ ผู้ตี้พ่ายแพ้คือกิเลส คือความร้ายกาจตี้มีในใจ๋ เหมือนอย่างพระพุทธเจ้าชนะองคุลิมาล เมื่อต๋อนตี้ยังเป๋นมหาโจรนะ ความจริงปรากฏว่า ก๋านตี้พระองค์ได้สู้กับองคุลิมาลนั้น บังเกิดผลคือพุทธองค์เป๋นผู้ชนะ องคุลิมาลก็เป๋นผู้ชนะ กิเลสความร้ายกาจของใจ๋ตี้มีอยู่ในองคุลิมาลเป๋นผู้พ่ายแพ้ อันนี้คือชัยชนะของผู้มีเกียรติยศนะ ญาติโยมท่านตังหลาย วันพูกนี้ก็เป๋นวันก๋าน ก็รายก๋านอาตมามีช่วงเจ๊าเหียเกิ่งชั่วโมง วันนี้บ่ได้เข้ารายก๋านตี 3 เพราะว่าฮู้สึกว่าร่างก๋ายเพลีย ตะวานี้บ่ได้พักเนาะ ก็ความจริงก็ในรถก็บ่ได้พัก ว่าจะพักก็บ่ได้พัก มันสะปะอย่างญาติโยมตังหลายเนาะ นั่งรถลู่บ่ใจ้เตียวแล้วก็ถูก แต่ว่าเฮานั่งรถเฮาก็ทำงานตวย บ่ได้อันพัก กู้เตื้อนี่นั่งปุ๊บก็พักปั๊บ บ่ได้พักตะวานี่ ก็เลยฮู้สึกเพลีย ตื่นแต่เจ๊าอะ แล้วก็ปิ๊กเข้าวัดก็ปอค่ำเนี่ย ตะวานี่นะ แต่วันนี้ก็บ่ได้ไปไหน วันพูกยังแควนหน้อย ลุกเจ๊าได้สบาย แต่ถ้ามันต่อกั๋นหลายๆ วันนี่ก็ โอ้ บ่ไหวเหมือนกั๋น ก็เลยเจ๊านี้ก็ตื่นมาตี 4 ไหว้พระไหว้หยัง ตี 4 เกิ่งก็เกียมเข้ารายก๋าน ตี 5 ก็มานั่งอู้เต้าฮอดบ่าเดี่ยวนี้อี้เนาะ ตี 3 เนี่ยก็เลยเปิดธรรมะหื้อฟัง ก็อาตมาก็ฟังตวยน่ะนะ แต่บางทีเฮามานั่งอู้นี่มันบ่ใจ้ว่าใจ๊ก้าเสียงหรอก มันใจ๊ความกึ๊ดตวย กำอู้ตี้เฮาจะอู้ออกไปนี่มันต้องใจ๊ความกึ๊ดตวย บ่ใจ้ว่าใจ๊ก้าเสียงอย่างเดียวอะนะ แต่อย่างเฮาอ่านคัมภีร์นี่ง่ายก่ะ เถิงเวลาก็เอาธรรมมาเตสน์ไป ว่าไปต๋ามตั๋วหนังสือ สรุปต๋ามนั้น แต่บรรยายนี่ โอ้ ศรัทธาญาติโยมเนาะ กึ๊ดตวยอู้ตวยอะ ก็บ่เป๋นหยัง ศรัทธาญาติโยม เบิดเมื่อแลงก็ยังจะได้มาปะกั๋นอยู่ในช่วงเวลาบ่าย 3 วันนี้วันจันทร์เนาะ เอาละ ญาติโยมท่านตังหลาย ใผมีหยังจะอู้จะจาก็ขอเจริญปอนโทรเข้ามาแลกเปลี่ยนอู้จากั๋นได้ตี้หมายเลขโทรศัพท์ 0998366322 ตี 5 กับ 44 นาที เอา ใผจะอู้จะจาจะสนทนา แจ้งผลก๋านฮับฟังถามปัญหาก็ขอเจริญปอนโทรเข้ามาเน่อ ตี้หมายเลข 0998366322 อยู่ตี้ไหนตังใด อยู่แห่งหนตำบลใด จังหวัดไหน อำเภอใด ก็โทรมาหากั๋น เป๋นประจ๋ำรายก๋าน กู้เจ๊า กู้เจ๊า เวลาญาติโยมจะโทรมานี่ บางทีมันก็ เสียงมันจะหน่วงหน้อย เฮาก็ปิดวิทยุแล้วก็อู้กับโทรศัพท์ สายแรกเข้ามานี่เน่อ เจริญปอน เจ้า แม่ฟอง บ้านโป่งดอน แจ้ห่ม อ้าว แจ้ห่ม โป่งดอน ฮักษาลูกหลานนี่ก็คือเน่อ โมทนา เจริญปอน สายต่อไป ติดแล้ว สายใหม่มา 0998366322 เจริญปอน ไหว้สาครับ ท่านอาจ๋ารย์ โอ้ หายไปเมินเน่อนี่นะ หายไปเมิน สวัสดีครับ ท่านอาจ๋ารย์ ได้ยินแล้ว ได้ยินแล้ว ลุงทอน ลุงทอนดอยซิว ไหว้สาครับ ท่านอาจ๋ารย์ อภิวัฒน์ วัฒนวิกรม โอ้ ถ้าบ่ได้ยินเฮา นี่ หายไปเมินมาหลายคืน บ่ปะก็เจอท่านอาจ๋ารย์เลย โอ้ ไหลจับๆ กา วันนี้ขอบ่มีหยังถามนะ โทรมาหื้อก๋ำลังใจ๋ตุ๊ลุงอภิวัฒน์เน่อ หายไปเมินนี่ ขอตุ๊ลุงอภิวัฒน์อยู่ดีมีสุขเน่อ มีโชคมีชัยเน่อ ตุ๊ลุงอภิวัฒน์ ท่านอภิวัฒน์ครับ ขอบคุณเน่อ สาธุ เปิ้นไหลมาจับครับ โอ้ บ่ได้ฟังกั๋นจักเมินเนี่ย โอ้ หมายไว้ก่ะ หลายเดือนแล้วนะ โอ้ สาธุเจ้า รู้ว่าท่านอภิวัฒน์เน่อ เอา เจริญปอน สายต่อไป เจ้า ไหว้เจ้า เจ้าท่านพระครู โทรจากตี้ไหน แจ้หัวลิน เมืองฝางเจ้า ฟังชัดเจนดีเจ้า ชัดเจน เมืองฝาง พระบาทอุดมเนาะ เจ้า อนุโมทนาเน่อ เจ้า ไหว้สาเจ้า ไหว้สาเจ้า เจริญปอน โทรจากตี้ไหน เจริญปอน ได้ยินแล้ว แม่นวลเนาะ อ๋อ เจ้า ฟังคลื่นหยังแม่นวล 104 เจ้า 104 ตี้ฝายหินนี่นะ เจ้า ขวายแหมน้อย ลองไหลไป 100.25 พอ ตี้น่านฟ้า น่านฟ้าเรดิโอนะ อ๋อ เจ้า เจ้า 104 ก็ชัดเจนดี 104 ก็ชัดดีเมื่อเจ๊านี่เนาะ เจ้า อนุโมทนา ฮะ ได้ยินเสียงลุงทอนดัง ลุงทอน โอ้ ชัดแจ๋วดี ลุงทอนดอยซิว เมินแล้วก็ได้ยินเสียง เมินแล้วก็เปิ้นไหลขึ้นมาปะวะ อ๋อ เดี๋ยวจะนับคนไหนตี้ไหลขึ้นมาปะนี่ดูเปิ้นจ้ะ นั่นกะ ไหลมาจับกะเนาะ โมทนาเน่อ เจ้า สาธุเจ้า สายต่อไป เจริญปอน ติดแล้วเนาะ โทรจากตี้ไหน ไหว้สาเจ้าท่านพระครู โทรจากตี้ไหน อำเภอฝาง อำเภอฝาง เชียงใหม่เจ้า มาส่งสีสีขีด บ้านนันทราม วันนี้ธรรมะตรงเห็นหลักอันนี้นะ ตรงกับหยัง นะ โยมก็บอกว่า เขาเป๋นหยังอะ น้องจายหลานจายเนี่ย เวลาโยมไปเที่ยวตำหนักติ๊กแม่นะ เขาก็พักกฐินก่อนนะ แล้วเขาก็เอายาฆ่าหญ้าซอย ดูดิ ดูก็เตี้ยก็เอายาฆ่าหญ้าซอยของเอาหอยขวัญขวัญ ไอ้หยังขวัญ เที่ยวไปตึงบ้านเขา อ้าว เป๋นอย่างใด แล้วมันเป๋นใดแม่ อ้าว เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยอิน อ้าว แม่อุ๊ยอิน สะเมิงเนาะ ตลอดเจ้า เป๋นก๋ำลังใจ๋ท่านพระครู เด้อ โมทนาเน่อ สายต่อไป เจริญปอน ไหว้สา พระอาจ๋ารย์เจ้า โทรจากตี้ไหน อยู่จังหวัดน่านเจ้า จังหวัดน่าน อ๋อ สีคำเรดิโอกะ ฟังสีคำเรดิโอเนาะ เจ้า เออ ฝน เหมาะ เหมาะดี ธรรมะเมื่อเจ๊านี่เหมาะดี เจ้า เออ ฝนตกก่อ ตางเมืองน่านปู๊น ตางเจียงรายเจ้า เออ ฝนน่ะ ฝนตกก่อ ฝนตกก่อ บ่ตกเจ้า มันตกกะ บ่มีฝนเจ้า มันเป๋นหมอกเป๋นเหมย เดี๋ยวนี้เริ่มเป๋นหมอกเป๋นเหมยแล้วเนาะ เจ้า โมทนา เออ ดีละ เออ สาธุ สาธุ เจริญปอน ติดแล้วเนาะ 0998366322 ติดแล้วเนาะ เจ้า แก้วไหว้สาเจ้า โทรจากไหน ห้วยตองสักเจ้า ห้วยตองสัก เออ เมินแล้วบ่ได้ยิน เจ้า อยู่หลังวัดหั้นเนาะ เออ เจ้า เจ้า อยู่หลังวัดห้วยตองสัก เจ้า ลูก กำลังใจพระอาจารย์ เออ เจ้า ลูกเจ้าเหมือนกั๋นดูเนาะ เจ้า ฟังตึงวันเนี่ย เจ้า เออ ฟังตึงคืนเมื่อเจ๊าแบบเจ้า เออ เออ โมทนาเน่อ เจ้า สาธุ ห้วยตองสักชัดเจนดี เจริญปอน โทรจากไหน ไปเจ้า อาจ๋ารย์ ป่างิ้วเจ้า ป่างิ้ว ได้โทรหา โอ้ เมินแต๊กะ บ่ได้โทรมา เออ บ้านเฮาหมอกเหมยเยอะ เดี๋ยวนี้น่ะ เริ่มหนาวแล้วเนาะ โอ้ เริ่ม ม่วนดี หนาวนี่มันเปิงดี เจ้า เหมือนจะได้ ถ้าฝนน่ะจะเริ่มอยู่จะซาไปแล้วก็ เออ อาจ๋ารย์ เหมือนจะได้กิ๋นสลากละเนาะ เจ้า บรรยากาศเนี่ย กิ๋นสลาก ปล่อยกลมลม เจ้า ให้กำลังใจ๋เจ้า โมทนา เจ้า สายต่อไป เจริญปอน ติดแล้ว เจ้า ไหว้สาพระอาจ๋ารย์เจ้า โอ้ เตวดามีหลายลูกนี่ หลายเจ้า โอ้ ฟังอยู่เน่อ เตวบุตรมีก็ลุงทอนน่ะ ลุงทอนดอยซิวอะ โทรหา เจ้าโทรหาบ่ได้ มันติด อันนี้แม่ไหล บ้านสันทราย โอ้ย ติดแล้ว ฟังอยู่ ฟังอยู่ตลอดตั้งแต่เจ๊ามาแล้วเนาะ ฟังอยู่ตึงวันตึงวันเจ้า เออ มันก็โทรหาบ่ได้ มันบ่ติดเจ้า เป๋นกำลังใจ๋ สายมันซ้อนกั๋น เจ้า สายต่อไป แม่ไหล บ้านสันทราย เวียงป่าเป้าปู๊น ฟังตึงวัน แม่ไหล ตึงเจ๊าตึงแลง 0998366322 เดี๋ยวก็ฟังเตสน์ธรรมต่อเน่อ เตสน์ธรรมเมือง เจริญปอน ไหว้สาเจ้า พระอาจ๋ารย์เจ้า โทรจากตี้ไหน เจ้า โป่งหนองกะ เจ้า อ๋อ แม่นิดเจ้า แม่นิด ฟังชัดดีเนาะ ชัดเจนเจ้า บ้านโป่งหนอง เจ้า โป่งหนองนี่เป๋น หนาวแล้วบ้านเฮา หนาวแล้ว เป๋นตำบลหยังแม่ ตำบลเวียงเจ้า อ๋อ ตำบลเวียงกะ บ้านเจ้า บ้านเดียวกับป้อบุญธรรมอะเจ้า เออ บ้านเดียวกั๋นเนาะ เจ้า สีหนาวมาตังเพก็หนาวแล้วนะแม่ 24 เจ้า องศา โอ้โห บ้านเฮา เย็น ถ้าจะหนักกว่านั้น โอ้ ปู๊นน่ะ เวียงป่าเป้าแท้ 21 ต๋อนนั้นน่ะ 21 22 องศาเนาะ เจ้า เจ้า โมทนา ตื่นฟังตั้งแต่เมื่อเจ๊า ตั้งแต่ตี 5 แล้ว ดีแล้วกะ ดีแล้วกะ ฟังตึงเมื่อเจ๊าเมื่อคืนเลยเจ้า โอ้ โมทนาเน่อ เจ้า ไหว้สาเจ้า แล้วก็อัน ก๋ำลังใจ๋นะเจ้า วันตี้ 6 ปู๊นก็ปะกั๋น ตี้ 6 เมื่อคืน รายก๋านวันปุ๊ด ปุ๊ดแรกกับปุ๊ดตี้สองของเดือนเนาะ เจ้า โมทนา สายต่อไป เจริญปอน สวัสดีครับ ท่านพระครูครับ อ้าว อันนี้ห้วยยาไซ ครับ ห้วยยาไซครับ ขอ เฉลย ท่านพระครูอยู่ดีสบายเด้อ อายุมั่นยืนยาว เออ ท่านพระครูครับ เฉลยปัญหาตะวาวันซืนนี้เนาะ เอ๊ะ ก็ลืมไปแล้วครับ นั่นแหละ ลืมไปแล้ว ไอ้อย่างแปดขา อย่างจี้ขึ้นฟ้านั่นน่ะ เออ อัน คนหามหมูอะ มันเป๋น เปิ้นตอบว่า คนหามหมู เออ ครับ ถูกแล้วเนาะ ถูกแล้ว ครับ คนหามหมู ถูกแล้ว สาธุเน่อ ถามปัญหาของเปิ้น สายมันต่อ เออ ติดแล้วเนาะ อ๋อ ไหว้สาเจ้า อ้าว จากตี้ไหน จากตี้ไหนนะ บ้านกอก บ้านกอก อ๋อ บ้านกอกป่าซางเจ้า บ้านกอกป่าซาง ไปฟังตึงวันเน่อ เออ ตื่นตี 3 ตึงวันอ่ะ รักษาสุขภาพเน่ออาจ๋ารย์เน่อ ยินดี สาธุ ยินดี บ้านมะกอกป่าซาง ฟังตึงวัน เจริญปอน ติดแล้ว ไหว้สานะพระครู โอ้ มาแล้ว เตวบุตร โทรจากไหน ป้อออก ฟังตึงวันนะจ๋า พระอาจ๋ารย์เน่อ เออ อาจ๋ารย์ออกมาวันจันทร์ ฟังตึงวันครับ อยู่ตี้ไหนนี่ จากบ้านคอกหมูป่าสันทรายครับ อ๋อ คอกหมูป่าสันทราย ครับผม เออ ฟังชัดเจนดีเนาะ ไหว้สาเน่อครับ ขอบคุณ ขอบคุณ พูดไทยไหมครับ ฮะ ครับ เออ นั่น ครับ เออ เอ้า เจริญปอน ไหว้สาท่านพระครูครับ อ้าว เมืองน่าน เมืองน่าน ครับ ครับ ติดต๋ามรับฟังพระครูประจ๋ำ ม่วนดีครับ แล้วก็เข้า เจ้า ดีครับ ตี้นาน้อยนี่ฮับสีคำเรดิโอได้กา เอาครับ ฟังสีคำเรดิโออย่างเดียวชัดเจนตี้สุดครับ ชัดอยู่เนาะ ก็ยังแควน ยังแควนมีสถานีแตนหั้นยังแควนอยู่เนาะ ครับ ครับ บ่ได้ฟังนั้นนะ ฟังสีคำเขาเขียนเลียนไปเจ้านะครับ เวียงสากับนาน้อยนี่ไก๋กั๋นก่อ สักกี่กิโล บ่ไก๋ครับ มัน 30 กว่ากิโล โอ้ ครับ อันใดกะ สบาย ครับ นาน้อยมันชัดเจนครับ โมทนา อันนี้ ครับ ป้อหนานประเสริฐ เปิ้นฟังสีคำเรดิโอ เจริญปอน ไหว้สาเจ้าท่าน โทรจากตังใดแม่ จากสันพระเจ้าแดง โอ้ ห้วยหยาบ เจ้า เมินแล้วบ่ได้โทรมาเนาะ สันพระเจ้าแดง เจ้า แต่ก็ฟังมันไม่ เออ เออ สายมันแน่นหนา เออ ฟังตลอด เนาะ ลูกเจ้าเหมือนกั๋นเนาะแม่เนาะ เจ้า ฟังทุกต๋นทุกองค์เจ้า ดีแล้ว เจ้า ฟังจาก เออ 104 104 กะ เจ้า ก็เดี๋ยว 6 โมงก็ฟังเตสน์ธรรมเนอะ เจ้า โมทนา ฟังเจ้า ฟังทุกต๋นทุกองค์เจ้า ถ้าเป๋น 104 นี่ก็เป๋นหลวงพ่อวัดวังสิงห์คำ ถ้าคลื่นสีขาวก็ท่านพระครูวัดไซมูลแม่ก๊า เจริญปอน ไหว้สาเจ้า บนดอยเจ้า บนดอยแม่บัวเขียว เจ้า ห้วยส้มป่อย ว่าจะติดตามแล้วค่ะ ฟังแต่เจ๊าแล้วบ่ จ้า ฝนตกก่อตังบนดอย ว่าว่าตกน้อยเดียว ตกน้อยเดียว เจ้า เดี๋ยวนี้เหมยตกแล้วกั๋นแม่ หืม จะหนาวแล้วเนาะ เจ้า เออ บ้านห้วยส้มป่อย ดอยแก้ว จอมตองเนาะ เจ้า โจคดีเน่อ แม่บัวเขียว เจ้า ว่าสาเจ้า อยู่ดีมีสุข แม่บัวเขียว บ้านห้วยส้มป่อย 0998366322 เอ้า แหมสักท่านนึ่ง ก็เดี๋ยวจะลา แล้วฮ้างเวลาหื้อสถานีเปิ้น เปิ้นจะได้ตัดเข้ารายก๋านต่อไป เจริญปอน ไหว้สาเจ้าท่านพระครู เอ้า บ้านบวก เมืองลี้ เมืองลี้เจ้าวะ ฟังท่านพระครูมาไก่สิ เออ วันพูกก็มาแถม แต่วันพูกนี่เป๋นวันก๋าน เป๋นท่านสาธิตเนาะ เจ้า เฮาจะมาวันปุ๊ดปะกะเนาะ โจคดีเน่อ โจคดี สุดท้ายท้ายสุดแต๊ๆ ละกำนี้ เอ้า เจริญปอน เจริญปอน ติด โทรจากไหน จากแม่ทะ แม่ทะลำปางกะ เจ้า ฟังคลื่นหยังนี่ แม่ทะลำปางนี่ คลื่นนี่นะ คลื่นอัน โฮงงัว แดนดินถิ่นล้านนากะ เจ้า เจ้า โอ้ พดไปแถวแม่ทะปู๊นแต๊ ขอบคุณเน่อ นี่แม่อำพรเนาะ แม่อำพรเนาะ สาธุ แม่กำลังโทรครั้งเดียวเนี่ย ครั้งแรกเลยบ่ อ้าว สาธุเน่อแม่เน่อ เวลาหมดลงไป ขออนุญาตตัดสาย โชคดีมีชัยทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง